హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మన ఛానల్లో టాపిక్ వచ్చేసి ఇక్కడ మీరు ఒక ఆంప్లిఫైర్ చూస్తున్నారు కదా. మనం దీంట్లో ప్రాబ్లం అనేది ప్రాక్టికల్గా ఫైండ్ అవుట్ చేసి రిపేర్ చేద్దాం. ఫ్రెండ్స్, వీడియో అయితే స్కిప్ చేయకుండా చూడండి, ట్రై చేయండి. మనకి కంప్లీట్గా స్టెప్ బై స్టెప్ నేను ప్రాబ్లం అనేది ఎక్స్ప్లెయిన్ చేస్తూ రిపేర్ చేసి మీకు చూపిస్తాను, ఓకేనా. మనకి దీని మోడల్ నెంబర్ వచ్చేసి అహుజా TZA 4000 DP, ఓకేనా. మనకి 400 వాట్స్ ఆంప్లిఫైర్ ఫ్రెండ్స్. ఇది మనకి దీంట్లో ప్రాబ్లం వచ్చేసి సౌండ్ అయితే రావట్లేదు, అంటే మనకి ఆన్ అవుతుంది, బట్ మనకి AUX1 కానీ AUX2 కానీ కనెక్ట్ చేసినప్పుడు, లేకపోతే ఇక్కడ మైక్స్ అనేది కనెక్ట్ చేసినప్పుడు అవుట్పుట్ అనేది రావట్లేదు. మరి ప్రాబ్లం అనేది ఎక్కడ వచ్చింది మనం ఫైండ్ అవుట్ చేసి ప్రాక్టికల్గా ఈ వీడియోలో అయితే రిపేర్ చేద్దాం ఫ్రెండ్స్, ఓకేనా. ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేయకుండా చూస్తున్న వాళ్ళు ఎవరైనా ఉన్నట్లయితే సబ్స్క్రైబ్ చేసుకుని డైలీ అయితే ఫాలో అవుతూ ఉండండి. నేను ముందుగా మీకు ఒకసారి దీన్ని ఆన్ చేసి చూపిస్తాను ఫ్రెండ్స్, దీని ప్రాబ్లం అనేది ఏ విధంగా ఉంది ఏంటి అనేది, ఓకేనా. ఇక్కడ మీరు అబ్జర్వ్ చేస్తూ ఉండండి. నేను ఇక్కడ ఆన్ చేస్తున్నాను యాంప్లిఫైర్ అనేది. సో ఇక్కడ మీరు చూడొచ్చు, మనకి కంప్లీట్గా ఆన్ కండిషన్లోకి అయితే రావడం జరిగింది. ఇక్కడ మీరు అన్ని ఎల్ఈడీలు అనేది గ్లో అవడాన్ని అయితే అబ్జర్వ్ చేయొచ్చు, ఓకేనా. ఆంప్లిఫైర్ అనేది ఆన్ కండిషన్లోకి అయితే రావడం జరిగింది. అండ్ ఇక్కడ మీరు జోన్ ఆన్ ఆఫ్ కూడా చేసుకోవచ్చు. ఇక్కడ మనకి ఎల్ఈడీలు కూడా గ్లో అవుతున్నాయి మనకి. అదేవిధంగా ఇక్కడ స్టీరియో, మ్యూజిక్, మోనో అండ్ యాక్స్, మైక్ కోసం, అదేవిధంగా యాక్స్ కోసం అయితే మనకి ఇక్కడ సెలెక్షన్ అనేది చేసుకోవడం జరిగింది. చూస్తున్నారు కదా, మనకి కంప్లీట్గా ఆన్ కండిషన్లోకి అయితే వచ్చేసింది. ఇప్పుడు మనం ఒకసారి ఇన్పుట్ అనేది కనెక్ట్ చేసి చూద్దాం ఫ్రెండ్స్, ఏ విధంగా ఉంది ఏంటి అనేది. ఫ్రెండ్స్, ఇక్కడ చూసుకుంటున్నట్లయితే నేను ఇక్కడ జాక్ అనేది ఇక్కడ మీరు చూస్తున్నారు కదా, AUX1 పైది ఇందులో అయితే కనెక్ట్ చేస్తున్నాను. మనకి AUX1, ఓకేనా. నేను ఇక్కడ AUX1 అనేది వాల్యూమ్ ఫుల్ అయితే చేయడం జరిగింది. అదేవిధంగా జోన్ 1, జోన్ B అంటే మనకి AB ఉంటాయి కదా, ఈ రెండింటిని కూడా ఫుల్ చేయడం జరిగింది. బట్ ఇక్కడ మీరు చూసుకుంటున్నట్లయితే మనకి ఇక్కడ ఎటువంటి అవుట్పుట్ అనేది రావట్లేదు. మనకి ఎల్ఈడీలు అనేది గ్లో అవుతాయి కదా, బట్ మనకి ఇక్కడ ఎటువంటి ఎల్ఈడీలు అనేది గ్లో అవ్వట్లేదు. మనకి ఇక్కడ AUX1, AUX2 అన్నీ ఫుల్గా అయితే పెట్టడం జరిగింది. ఇక్కడ మనకి బేస్ ట్రబుల్ కూడా ఫుల్గా పెంచేస్తున్నాను చూడండి, ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు. బట్ మనకి ఇక్కడ ఎటువంటి అవుట్పుట్ అనేది రావట్లేదు, ఓకేనా. మనకి ఎల్ఈడీస్ అనేది గ్లో అవుతాయి కదా అవుట్పుట్ అనేది వచ్చినప్పుడు, బట్ మనకి ఇక్కడ ఎటువంటి ఎల్ఈడీలు అనేది రావట్లేదు. ఒకసారి నేను AUX2లో కూడా పెట్టి చూపిస్తాను ఫ్రెండ్స్, ఇక్కడ అబ్జర్వ్ చేయండి మీరు. సో ఇక్కడ AUX1లో ఉంది కదా, నేను మళ్ళీ దీన్ని తీసేసి ఇక్కడ AUX2లో అయితే పెట్టడం జరుగుతుంది. మళ్ళీ ఒకసారి నేను ఇక్కడ చూపిస్తున్నాను ఫ్రెండ్స్, ఇక్కడ అబ్జర్వ్ చేయొచ్చు మీరు. మనకి ఎటువంటి ఎల్ఈడీలు అనేది గ్లో అవ్వట్లేదు, మీన్స్ అవుట్పుట్ అనేది రావట్లేదు. మరి ఈ విధంగా ఎందుకు జరుగుతుంది, అసలు ప్రాబ్లం ఎక్కడ వచ్చింది అనేది అయితే మనం ఇప్పుడు ఫైండ్ అవుట్ చేసే ప్రయత్నం అయితే చేద్దాం ఫ్రెండ్స్, ఓకేనా. ముందుగా ఇక్కడ నేను ఆంప్లిఫైర్ అనేది ఆఫ్ చేసేసి షార్టింగ్ అనేది ఎక్కడ ఉందా అని చెప్పేసి అయితే చెక్ చేస్తాను. ఇక్కడ AUX అనేది రిమూవ్ చేసేస్తున్నాను, ఓకేనా. చేసేసి ఇక్కడ మనకి షార్టింగ్ అంటే మీకు ట్రాన్సిస్టర్స్ కావచ్చు, లేదా డ్రైవర్ బోర్డులో ఏమైనా షార్ట్ అయింది అనేది ముందుగా మనం ఒకసారి చెక్ చేసి ఫైండ్ అవుట్ చేసుకుందాం, ఓకేనా. సో ఫ్రెండ్స్, ఇక్కడ మన షార్టింగ్ అనేది చెక్ చేసుకోవడానికి ఈ విధంగా మల్టీమీటర్ని ఈ విధంగా బజర్ అనేది అయితే సెట్ చేసుకోవడం జరిగింది, ఓకేనా. ఇప్పుడు మనం ఒకసారి షార్టింగ్ అనేది చెక్ చేద్దాం ఫ్రెండ్స్, ట్రాన్సిస్టర్స్ దగ్గర. సో చూస్తున్నా కదా, మనకి రెండు టచ్ చేసినప్పుడు మనకి సౌండ్ అయితే వస్తుంది. మరి ట్రాన్సిస్టర్స్ ఎక్కడ ఉంటాయి ఏంటి అని ఇక్కడ మీరు చూసుకుంటున్నట్లయితే మనకి ఈ సైడ్ ఒక 2, అదేవిధంగా ఇక్కడ ఒక 2, అంటే మనకి ఒక్కొక్క సైడ్ 4 ట్రాన్సిస్టర్స్ అయితే ఉండడం జరుగుతుంది. నెక్స్ట్ ఈ సైడ్ అయితే ఇక్కడ మీరు అబ్జర్వ్ చేయండి, ఇక్కడ ఒక 2, అదేవిధంగా మనకి ఇక్కడ మొత్తం కంప్లీట్గా ఇటు సైడ్ 4, అదేవిధంగా ఇటు 4 ట్రాన్సిస్టర్స్ అనేది ఉండడం జరుగుతుంది, ఓకే. ఇప్పుడు మనం షార్టింగ్ అనేది చెక్ చేసుకోవడానికి ట్రాన్సిస్టర్ యొక్క బేస్, అదేవిధంగా కలెక్టర్ పాయింట్స్ ఉంటాయి కదా, వాటి దగ్గర అయితే మనం చెక్ చేసుకోవాల్సి ఉంటుంది. ఇక్కడ మీరు అబ్జర్వ్ చేయండి, మీకు ఇక్కడ కనిపిస్తుంది కదా, నేను ఈ ట్రాన్సిస్టర్ దగ్గర అయితే మీకు చెక్ చేసి చూపిస్తాను. సో ఇక్కడ మీరు చూసుకుంటున్నట్లయితే మనకి కెపాసిటర్లో స్టోరేజ్ అయిన వోల్టేజ్ వల్ల మనకి ఈ విధంగా అయితే రీడింగ్ అనేది షో అవుతుంది మైనస్ వాల్యూలో, ఓకేనా. ఇది కంప్లీట్గా షార్ట్ అయితే అవ్వలేదు, మీకు ఆ వాల్యూ అనేది తగ్గిపోయి తర్వాత ఒరిజినల్ వాల్యూ అయితే వస్తుంది ఫ్రెండ్స్, అబ్జర్వ్ చేయండి మీరు. నేను ఈ విధంగా టచ్ చేసి పట్టుకుంటున్నాను. మనకి వోల్టేజ్ స్టోర్ అవ్వడం వల్ల ఈ విధంగా అయితే షో అవుతుంది. మనకి చూస్తున్నారు కదా, మనకి బజర్ సౌండ్ అనేది పోయి మనకి మెయిన్ వాల్యూ అనేది రావడం జరుగుతుంది, ట్రాన్సిస్టర్ యొక్క వాల్యూ. నేను ఇక్కడ బేస్ట్ కలెక్టర్ అయితే చూసుకుంటున్నాను. సో చూస్తున్నారు కదా, మనకి షార్టింగ్ అయితే లేదు, ట్రాన్సిస్టర్ అనేది మనకి పర్ఫెక్ట్ కండిషన్లో అయితే ఉంది, ఓకే. నెక్స్ట్ ఈ సైడ్ కూడా నేను చెక్ చేసి చూపిస్తాను ఫ్రెండ్స్. నార్మల్గా బేస్ట్ కలెక్టర్ అయితే చెక్ చేస్తున్నాను. సో సేమ్ మనకి ఈ సైడ్ కూడా వోల్టేజ్ అనేది స్టోర్ అవ్వడం వల్ల ఈ విధంగా సౌండ్ అయితే వస్తుంది, బట్ మనకి షార్టింగ్ అనేది లేదు. ఒకవేళ షార్ట్ అయినట్లయితే మనకి ఈ విధంగా వాల్యూస్ అనేది రాకుండా డైరెక్ట్గా మనం ఇప్పుడు టచ్ చేసినప్పుడు ఏ విధంగా అయితే 0 షో అవుతుందో అదే విధంగా షో అవుతుంది. బట్ మనకి ట్రాన్సిస్టర్ అనేది పర్ఫెక్ట్ కండిషన్లో ఉన్నాయి, ఓకేనా. ఇప్పుడు మనం వోల్టేజెస్ అనేది చెక్ చేద్దాం ఫ్రెండ్స్. మనకి ఎక్కడెక్కడ వోల్టేజ్ ఎంత రావాలి ఏంటి చూసుకొని ఆ వోల్టేజెస్ అనేది చెక్ చేద్దాం మనం, ఓకేనా. నేను దానికోసం యాంప్లిఫైర్ అయితే ఆన్ చేస్తున్నాను, ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు. సో ఇక్కడ యాంప్లిఫైర్ అనేది ఆన్ కండిషన్లోకి అయితే వచ్చేసింది. ఇక్కడ మీరు ఎల్ఈడీ అనేది అబ్జర్వ్ చేయొచ్చు, చూస్తున్నారు కదా, మనకి ఆన్ కండిషన్లోకి అయితే వచ్చేసింది.
ఇప్పుడు మనం ఒకసారి వోల్టేజెస్ అనేది చెక్ చేద్దాం ఫ్రెండ్స్. వోల్టేజ్ చెక్ చేసుకోవడానికి నేను మీటర్ని 200 రేంజ్ చెక్ చేస్తున్నాను. ఓకేనా, దీన్ని బాడీలో ఎక్కడైనా సరే కనెక్ట్ చేసుకోవచ్చు ఫ్రెండ్స్. మనకి గ్రౌండ్ అయితే అవుతుంది ఇది. నేను ఇక్కడ నార్మల్గా ఈ విధంగా ఇక్కడ కనెక్ట్ చేసుకుంటున్నాను ఇట్లా. ఓకేనా, మనకి ట్రాన్సిస్టర్ వరకు వస్తున్న వోల్టేజ్ అనేది ముందుగా ఇక్కడ రెక్టిఫైర్స్ ఉంటాయి కదా 2. సో ఈ రెక్టిఫైర్స్ దగ్గర అయితే నేను చెక్ చేస్తాను. సో ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు ఫ్రెండ్స్, మనకి 37 volts అనేది షో అవుతుంది మనకి ఒక జోన్కి. ఇది నెక్స్ట్ ఇంకొక జోన్ కూడా చెక్ చేస్తున్నాను. ఓకేనా, పర్ఫెక్ట్గా అయితే వస్తుంది మనకి రెక్టిఫైర్ దగ్గర నుంచి డీసీ వోల్ట్ అనేది. సో అదే వోల్ట్ నేను ఇక్కడ ట్రాన్సిస్టర్ యొక్క కలెక్టర్ పాయింట్ దగ్గర అయితే చెక్ చేస్తున్నాను ఫ్రెండ్స్. సో ఇక్కడ కూడా మనకి వోల్టేజ్ అనేది వస్తుంది. నెక్స్ట్ నేను ఈ సైడ్ ఈ జోన్ సైడ్ చూస్తున్నాను. ఇక్కడ కూడా మనకి వోల్టేజ్ అనేది వస్తుంది, చూస్తున్నారు కదా. మనకి ఈ సైడ్ కూడా వస్తుంది, అంటే మనకి కంప్లీట్గా ట్రాన్సిస్టర్కి వెళ్ళాల్సిన సప్లై అనేది వెళ్తుంది. నెక్స్ట్ ఇక్కడ డ్రైవర్ బోర్డ్స్ ఉంటాయి కదా, వీటి నుంచి వచ్చే 15-16 volts సప్లై అవుట్పుట్ ఉంటుంది కదా మనకి. సో వాటిని ఒకసారి చెక్ చేద్దాం ఫ్రెండ్స్. సో ఇక్కడ కూడా సప్లై అనేది వస్తుంది మనకి. ఓకేనా, నెక్స్ట్ ఈ డ్రైవర్ బోర్డు దగ్గర నేను చూపిస్తున్నాను చూడండి. మనకి 2 డ్రైవర్ బోర్డులు యూజ్ చేయడానికి రీజన్ ఏంటి అని అంటే, మనకి ఇది సపరేట్, ఏ జోన్ సపరేట్, బి జోన్ సపరేట్, దానికి ఉండడం జరుగుతుంది. దానికోసం ఇక్కడ 2 డ్రైవర్స్ అనేది యూజ్ చేయడం జరిగింది. ఓకే, ఇక్కడ కూడా వోల్టేజ్ అనేది మనకి వస్తుంది. మనకి వోల్టేజ్ అనేది వస్తున్నాయి, షార్టింగ్ అనేది లేదు. మరి అయినా ఆడియో అనేది ఎందుకు రావట్లేదు? సో దానికన్నా ముందు మనం ఒకసారి ప్రీ యాంప్లిఫైర్ ఉంటుంది కదా ఇక్కడ మనకి కంప్లీట్గా, మనం ఇక్కడ మైక్స్ కావచ్చు, ఇక్కడ యాక్స్ కావచ్చు, ఇవన్నీ కనెక్ట్ చేసుకున్న తర్వాత ఇక్కడ నుంచి అవుట్పుట్ అనేది మనకి ఇక్కడికైతే వస్తుంది. ఇక్కడ నుంచి డ్రైవర్కి అయితే ఇన్ అయ్యి డ్రైవర్ నుంచి ఆడియో అనేది మనకి అవుట్పుట్ అయితే వస్తుంది. సో ఒకసారి మనం డైరెక్ట్గా ఇన్పుట్ అంటే డ్రైవర్ ఇన్పుట్ దగ్గర ఒకసారి టచ్ చేసి చూద్దాం ఫ్రెండ్స్, మనకి వస్తుందా లేదా అనేది. ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఏ అని తీసుకోండి. ఇప్పుడు మనకి ఇక్కడ డ్రైవర్ ఉంటుంది కదా, ఈ డ్రైవర్ యొక్క ఇన్పుట్ అనేది మనకి వెళ్ళిన వైర్ ఉంటుంది కదా, ఆ ఇన్పుట్ వైర్ అనేది మనకి ఇక్కడ కనెక్ట్ అవ్వడం జరిగింది. ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు, ఎల్లో కలర్ వైర్ ఉంది కదా. సో ఒకసారి నేను దీన్ని టచ్ చేస్తున్నాను ఫ్రెండ్స్. ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు, నేను దీన్ని టచ్ చేసి ఒకసారి మనకి అవుట్పుట్ అనేది వస్తుందో లేదా అనేది చెక్ చేస్తాను. సో దాన్ని రిమూవ్ చేసుకోవాల్సి ఉంటుంది ఫ్రెండ్స్. ఇది బోర్డులో ఉన్నప్పుడు ఒకవేళ మనకి ఇక్కడ ఏదైనా షార్టింగ్ ఉన్నట్లయితే మనకి అవుట్పుట్ అనేది రాదు. సో నేను దానికోసం ఏం చేస్తానంటే ఒకసారి దీన్ని ఓపెన్ చేసి డైరెక్ట్గా సోల్డరింగ్ ద్వారా టచ్ చేసి చూస్తాను ఫ్రెండ్స్, మనకి అవుట్పుట్ అనేది వస్తుందా లేదా అనేది. ఒకవేళ అప్పటికి కూడా రాకపోతే మనకి డైరెక్ట్గా డ్రైవర్ బోర్డు అనేది ఓపెన్ చేసి మనం చెక్ చేసుకున్నాం. అయితే మనకి డ్రైవర్ బోర్డు అనేది పర్ఫెక్ట్గా ఉందా లేదా తెలుసుకోవాలి కాబట్టి ముందుగా నేను దీన్ని అయితే చేస్తున్నాను. దానికోసం యాంప్లిఫైర్ అనేది ఆఫ్ చేసుకుంటున్నాను ఫ్రెండ్స్. నేను ఇక్కడ సోల్డరింగ్ వర్క్ అనేది చేస్తున్నాను కాబట్టి. ఓకేనా, సో ఇక్కడ మీరు చూస్తున్నారు కదా, నేను ఓపెన్ అయితే చేసుకోవడం జరిగింది వైర్ అనేది. ఓకే, మళ్ళీ ఒకసారి యాంప్లిఫైర్ అనేది ఆన్ చేస్తున్నాను. సో మనకి యాంప్లిఫైర్ అనేది ఆన్ కండిషన్లోకి అయితే వచ్చింది. సో నేను ఒకసారి దీన్ని టచ్ చేస్తున్నాను ఫ్రెండ్స్. సో ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు, మనకి డ్రైవర్ బోర్డ్ వైర్ అనేది రిమూవ్ చేసేసి టచ్ చేసినప్పుడు మాత్రం అవుట్పుట్ అనేది వస్తుంది. ఇక్కడ మీరు చూడొచ్చు, మనకి వీటితో సంబంధం లేదు ఫ్రెండ్స్, డైరెక్ట్ ఇది మనకి. ఇక్కడ మీరు చూడొచ్చు, సో మనకి అవుట్పుట్ అనేది గ్లో అవుతుంది. ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు. సో దీని అర్థం ఏంటి అని అంటే, మనకి ట్రాన్సిస్టర్స్, వోల్టేజెస్, డ్రైవర్ బోర్డ్స్ కంప్లీట్గా బాగున్నాయి. బట్ మనకి ఈ సెక్షన్లోనే అంటే మనకి ఇక్కడ ఆక్స్ అనేది మనం కనెక్ట్ చేస్తాం కదా, ఇక్కడ నుంచి మనకి వచ్చే వైరింగ్ దగ్గర కానీ లేకపోతే కంట్రోల్స్ దగ్గర కానీ వీటిలో యూజ్ చేసిన కాంపోనెంట్స్ వల్ల అయితే ప్రాబ్లం అయితే రావడం జరిగింది. సో మనకి ఇప్పుడు ఒకటి కన్ఫామ్ అయితే అయింది, ప్రాబ్లం ఎక్కడ వచ్చింది ఏంటి అనేది. ఓకేనా, సో ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు. సో సేమ్ ప్రాసెస్ బీ కూడా ఉంటుంది. ఇదే విధంగా బీ డ్రైవర్ బోర్డ్ వైర్ కూడా రిమూవ్ చేసేసి కట్ చేసినట్లయితే మనకి ఇది కూడా గ్లో అవుతుంది. ఎందుకు అంటే మనకి ఎక్కడ షార్టింగ్ అనేది లేదు యాంప్లిఫైర్ అనేది. ఓకేనా, సో ప్రాబ్లం అనేది ఇక్కడ ఉంది. సో నేను దానికోసం ముందుగా ఈ ఫ్రంట్ ఈ ప్యానల్ అయితే ఓపెన్ చేసుకుంటాను ఫ్రెండ్స్. ఇది ఓపెన్ చేసి చూపిస్తాను మీకు. ఇది ఓపెన్ చేయడానికి మనకి సంబంధించిన స్క్రూస్, అదేవిధంగా ఈ నాబ్స్ ఉన్నాయి కదా పైన, ఇవి ఓపెన్ చేసినట్లయితే మనకి ఈ ప్యానల్ అనేది ఓపెన్ అయిపోతుంది. నేను చేసి చూపిస్తాను చూడండి ఫ్రెండ్స్. ఇక్కడ మీరు చూసుకుంటున్నట్టుగా నేను ఇక్కడ ఫ్రంట్ ప్యానల్ అనేది ఓపెన్ చేసుకోవడం జరిగింది. ఇక్కడ మీరు చూస్తున్నారు కదా, నేను ఫ్రంట్ ప్యానల్ అయితే ఓపెన్ చేసుకోవడం జరిగింది. ఇక్కడ మీరు ఫ్రంట్ సైడ్ వ్యూ అనేది చూసుకుంటున్నట్లయితే మనకి ఈ విధంగా అయితే ఉండడం జరుగుతుంది. మనకి ఇక్కడ ఈ బోర్డు ఉంటుంది కదా, సో ఇక్కడైతే ప్రాబ్లం అనేది ఉండాలి. లేదు అని అంటే మనకి ఇక్కడ బీటీ దగ్గర అయితే ఉండాలి. అయితే మనకి మెయిన్గా మన డ్రైవర్ అనేది టచ్ చేసినప్పుడు వస్తుంది కాబట్టి మనకి ఇక్కడే ఉంటుంది. సో మనం అది 1 by 1 ఏ విధంగా ఫైండ్ అవుట్ చేసుకోవాలి ఏంటి అనేది ఇప్పుడు మనం చూద్దాం. సో ఫస్ట్ మనకి ఇక్కడ ఆక్స్ 1 దగ్గర కనెక్ట్ అయిన వైర్ ఇక్కడ మీరు చెక్ చేసుకుంటున్నట్లయితే మనకి ఇక్కడ వైలెట్ కలర్ అయితే ఉంది. సో సేమ్ ఆ వైలెట్ కలర్ అనేది ఇక్కడైతే కనెక్ట్ అయి ఉంది. ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు, ఆ కలర్ అయితే ఇక్కడైతే కనెక్ట్ ఉండడం జరిగింది. మనకి వైర్ ఏమైనా డ్యామేజ్ అయిందా
లేకపోతే ఈ సెక్షన్లో ఉన్న ఈ పొటెన్షియోమీటర్స్ ఉన్నాయి కదా కంట్రోల్స్, ఏమన్నా పని చేయట్లేదా, లేకపోతే మనకి ఇక్కడ ఉన్న ట్రాన్సిస్టర్స్ అనేది ఏమైనా షార్ట్ అయిపోవడం జరిగిందా ఏంటి, ఇప్పుడు మనం కంప్లీట్గా చెక్ చేసే ప్రయత్నం అయితే చేద్దాం. నేను మళ్ళీ మీటర్ని ఈ విధంగా బజర్ రేంజ్లో అయితే సెట్ చేసుకుంటున్నాను. ఓకేనా, సో ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు ఫ్రెండ్స్. ఇక్కడ నేను ఇదే విధంగా బోర్డు ఇందులో ఉంచి చెక్ చేయడానికి కొంచెం ఇబ్బందిగా ఉంటుంది, మీకు కూడా క్లారిటీగా కనిపించదు. సో నేను దానికోసం డైరెక్ట్గా ఈ బోర్డుని అయితే బయటికి ఓపెన్ చేసి చెక్ చేస్తాను ఫ్రెండ్స్. ఓకేనా, గమనిస్తూ ఉండండి. ఇక్కడ దీనికి ఉన్న స్క్రూస్ అనేది రిమూవ్ చేసేసి నేను ఈ విధంగా బోర్డు అయితే ఓపెన్ చేసుకున్నాను ఫ్రెండ్స్. ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు, చూసినా అదే విధంగా బోర్డు అయితే ఓపెన్ చేసుకోవడం జరిగింది. నేను చెప్పిన ట్రాన్సిస్టర్స్ వచ్చేసి ఇక్కడ మీరు చూస్తున్నారు కదా, మనకి 3D ట్రాన్సిస్టర్ ఫ్రెండ్స్. ఇవి ఇక్కడ ఒక్కొక్క సెక్షన్కి ఈ విధంగా ఒక్కొక్కటి ఉండడం జరిగింది, మీరు చూస్తున్నారు కదా. సో ఈ ట్రాన్సిస్టర్ ఏమైనా ప్రాబ్లం ఉందా, లేకపోతే రెసిస్టెన్స్ ఏమైనా ప్రాబ్లం వచ్చిందా, కంట్రోల్స్ ప్రాబ్లం ఉన్నాయా అనేది మనం ఇప్పుడైతే చెకింగ్ అనేది స్టార్ట్ చేద్దాం ఫ్రెండ్స్. ఓకేనా, మనకి ఇంకా పైకి రావడానికి మనకి కింద ఇవి ఉన్నాయి కదా, వీటిని తీసేసినట్లయితే కంప్లీట్గా మైక్ సాకెట్లు కూడా మనకి బోర్డు ఇంకా ఫ్రీగా అయితే పైకి అయితే వచ్చేస్తుంది. నేను అవి కూడా ఓపెన్ చేసి చూపిస్తాను మీకు. సో ఫ్రెండ్స్, మీకు ఇంకా క్లారిటీగా కనిపించడం కోసం నేను కంప్లీట్గా అయితే ఓపెన్ చేసి పెట్టుకోవడం జరిగింది. ఇక్కడ మీకు ఇప్పుడు క్లారిటీగా అయితే కనిపిస్తుందని అనుకుంటున్నాను. సో ఇప్పుడు చూస్తున్నాం ట్రాన్సిస్టర్స్ అనేది ఇక్కడ. సో వీటిని ఇప్పుడు మనం టెస్టింగ్ అయితే చేద్దాం. సో దానికోసం మల్టీమీటర్ని బజర్ రేంజ్లో అయితే సెట్ చేసుకున్నాక ఇందాక, సో అదే విధంగా అయితే ఉంచేద్దాం. సో ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు, నేను ఒక్కొక్కటి చెక్ చేస్తూ ఉంటాను. ఓకేనా, మీటర్లో అబ్జర్వ్ చేయండి ఫ్రెండ్స్ మీరు. ఫస్ట్ నేను ఇక్కడ ఈ ట్రాన్సిస్టర్ అనేది చూస్తున్నాను. సో అర్థమైంది కదా ఏ విధంగా చెక్ చేస్తున్నాను ఏంటి అనేది. సో ఇదే ప్రాసెస్లో మీరు, ఓకేనా, ఇదే ప్రాసెస్లో అయితే అన్నీ చెక్ చేసుకోవాల్సి ఉంటుంది. నేను వీడియో అనేది మరీ లెంత్ అయితే ఎక్కువగా అయిపోతుంది. సో దానికోసం నేను డైరెక్ట్గా ఏ ట్రాన్సిస్టర్ అనేది ప్రాబ్లం ఉందా, రెస్ట్ అనేది ప్రాబ్లం ఉందో ఫైండ్ అవుట్ చేసి మీకు డైరెక్ట్గా చూపిస్తాను ఫ్రెండ్స్. నేను ఇప్పుడు 1 by 1 చెక్ చేసినా సరే ఈ విధంగానే చెక్ చేసుకుంటాను కాబట్టి మీకు వీడియో లెంత్ అవ్వకుండా చెప్తున్నాను. సో ఫ్రెండ్స్, నేను ఇందులో ఒక్కొక్క ట్రాన్సిస్టర్ అయితే చెక్ చేయడం జరిగింది. ఇందులో అన్నీ బాగానే ఉండడం జరిగింది. సో నెక్స్ట్ దీని పక్కన మనకి ఈ విధంగా స్విచ్చెస్ ఉంటాయి కదా, మనం జోన్ ఆన్ ఆఫ్ చేసుకోవడానికి, అదేవిధంగా స్టీరియో, అదేవిధంగా మోనో కన్వర్ట్ చేసుకోవడానికి. దీంట్లో ట్రాన్సిస్టర్ చెక్ చేస్తున్నప్పుడు సో ఇక్కడ ఈ ప్లేస్లో ఇక్కడ మీరు చూస్తున్నారు కదా, సో ఇక్కడ ట్రాన్సిస్టర్ సింబల్ చూస్తున్నారు కదా, ఇక్కడ నేను ఇక్కడ ఓపెన్ చేసుకోవడం జరిగింది. ఈ ట్రాన్సిస్టర్ అనేది మనకి షార్ట్ అయితే అయిపోవడం జరిగింది ఫ్రెండ్స్. నేను ఒకసారి మీకు మల్టీమీటర్ సహాయంతో చెక్ చేసి చూపిస్తాను. సో ఇక్కడ మీరు అబ్జర్వ్ చేయండి. ఇక్కడ నేను మిడిల్ లెగ్ దగ్గర నుంచి ఇక్కడ దీన్ని టచ్ చేస్తున్నాను చూడండి, మనకి షార్టింగ్ సౌండ్ అయితే వస్తుంది, చూస్తున్నారు కదా. మనకి ట్రాన్సిస్టర్ అనేది షార్ట్ అయింది. నెక్స్ట్ ఈ లెగ్ సైడ్ చూసుకుంటే మనకి 500 ఆ విధంగా అయితే వస్తుంది రీడింగ్ అనేది. ఓకేనా, 500 రీడింగ్ వస్తుంది. బట్ ఈ సైడ్ మనకి కంప్లీట్గా షార్ట్ అయితే అయిపోవడం జరిగింది. ఓకే, సో ఇప్పుడు మనం అక్కడ ఓపెన్ చేసిన ట్రాన్సిస్టర్ని సేమ్ నెంబర్ ట్రాన్సిస్టర్ రిప్లేస్ చేసి చూద్దాం ఫ్రెండ్స్. రిప్లేస్ చేసిన తర్వాత మళ్ళీ మనకి సేమ్ ప్రాబ్లం అంటే నెక్స్ట్ మనం వర్క్ అనేది కంటిన్యూ చేద్దాం, ఇంకెక్కడ ప్రాబ్లం ఉంది ఏంటి అని ఫైండ్ అవుట్ చేయడానికి. ఓకేనా, సో ఫస్ట్ అయితే ఇదైతే రిప్లేస్ చేద్దాము, నేను చేసి చూపిస్తాను. సో ఇక్కడ మీరు చూసుకుంటున్నట్టయితే నేను సేమ్ నెంబర్ ట్రాన్సిస్టర్ అయితే తీసుకోవడం జరిగింది ఫ్రెండ్స్. దీని నెంబర్ వచ్చేసి 1815. ఓకే, ఇక్కడ నేను దీన్ని కూడా ఒకసారి చెక్ చేసి చూపిస్తున్నాను చూడండి, మనకి బాగున్నప్పుడు ఏ విధంగా ఉంటుంది అనేది. మళ్ళీ మిడిల్ లెగ్కి నేను టచ్ చేస్తున్నాను అండ్ ఇక్కడ చూడండి మీరు ఎటువంటి రీడింగ్ అనేది రావట్లేదు. బట్ ఇటు సైడ్ పెట్టినప్పుడు మాత్రం, సో ఇక్కడ చూడొచ్చు, ఇటు సైడ్ పెట్టినప్పుడు మాత్రం మనకి 800 ఆ విధంగా అయితే రీడింగ్ అనేది వస్తుంది. ఓకే, ఇటువైపు పెట్టినప్పుడు మాత్రం ఎటువంటి రీడింగ్ అనేది రావట్లేదు. బట్ మనకి ఇందాక పాడైపోయిన ట్రాన్సిస్టర్ ఉంటుంది కదా, అది ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు. మళ్ళీ ఒకసారి కంప్లీట్గా షార్ట్ అయితే అయిపోవడం జరిగింది. ఓకే, సో నేను ఒకసారి ఈ ట్రాన్సిస్టర్ని సేమ్ ప్లేస్లో రిప్లేస్ చేస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఇక్కడ మీరు చూసుకుంటున్నట్లయితే నేను ఇక్కడ ట్రాన్సిస్టర్ అనేది చేంజ్ చేయడం జరిగింది. ఓకేనా, నేను ఆల్రెడీ చూపించాను కదా. సో ఇప్పుడు మళ్ళీ ఒకసారి మనం ఆన్ చేసి ఆక్స్ అనేది కనెక్ట్ చేసి 2 జోన్లు అనేది చెక్ చేద్దాం ఫ్రెండ్స్. ఓకేనా, సో ఇక్కడ నేను ఆక్స్ కనెక్టర్ ఉంటుంది కదా, దీన్ని అయితే నేను ఇక్కడ తీసుకెళ్ళేసి డైరెక్ట్గా ఇక్కడ బ్యాక్ సైడ్ ఆక్స్ 1లో అయితే పెట్టుకుంటున్నాను. ఓకేనా, ఆక్స్ 1లో అయితే పెట్టడం జరిగింది. ఇక్కడ ఆక్స్ వాల్యూమ్ కూడా నేను ఫుల్గా అయితే పెట్టడం జరిగింది, ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు. ఒకసారి ఆన్ చేసి మనం ఈ 2 జోన్స్ అని చెక్ చేద్దాం ఫ్రెండ్స్. సో ఇక్కడ యాంప్లిఫైర్ అయితే ఆన్ కండిషన్లోకి అయితే రావడం జరిగింది. ఓకేనా, సో ఇప్పుడు మనం ఇక్కడ టచ్ చేద్దాం ఫ్రెండ్స్, ఈ వాల్యూమ్ అనేది పెంచుకుంటూ. సో ఇప్పుడు మీరు చూడొచ్చు, నెక్స్ట్ బీ జోన్ కూడా చూద్దాం ఫ్రెండ్స్. నేను స్పీకర్ ఏ జోన్కి అయితే కనెక్ట్ చేసి పెట్టాను నార్మల్గా. ఇప్పుడు బీ దగ్గర కూడా మనకి లైటింగ్ వస్తుందా లేదా చెక్ చేద్దాం. సో ఫ్రెండ్స్, మనకి యాంప్లిఫైర్ అనేది ఓకే అయింది ఫ్రెండ్స్, మీరు చూస్తున్నారు కదా. ఈ విధంగా టచ్ చేస్తున్నప్పుడు మనకి ఇక్కడ లైటింగ్ అనేది వస్తుంది. మనకి స్టార్టింగ్లో అయితే
ఆక్స్ అనేది కనెక్ట్ చేసినప్పుడు మనకి ఎటువంటి అవుట్పుట్ అనేది రాలేదు. ఇప్పుడు మనకి ఆ ట్రాన్సిస్టర్ అనేది రిప్లేస్ చేసిన తర్వాత కంప్లీట్గా ఆంప్లిఫైర్ అనేది వర్కింగ్ కండిషన్లోకి అయితే వచ్చేసింది. ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు. సో ఇక్కడ మనకి 2 అంటే మనకి ఇక్కడ మోనో మోడ్ ఉంటుంది కదా, ఇక్కడ మీరు బటన్ సెలెక్షన్ దగ్గర నేను మోనో ఇక్కడ రెడ్ కలర్ లైట్ చూస్తున్నారు కదా మీరు, ఇది ఆక్స్ ప్లస్ మైక్స్ కోసం అయితే యూజ్ అవుతుంది. మళ్ళీ దీన్ని ప్రెస్ చేసినట్టయితే మనకి స్టీరియో మోడ్లోకి అయితే వస్తుంది. సో మనకి కంప్లీట్గా ఆంప్లిఫైర్ అనేది రన్నింగ్ కండిషన్లోకి అయితే వచ్చేసింది. ఇక్కడ చూస్తున్నారు కదా, నేను ఇక్కడ వాల్యూమ్స్ అనేది 2 తగ్గించేసుకుంటున్నాను, ఇక్కడ ఆక్స్ కూడా తగ్గించేసుకుంటున్నాను. సో ఫ్రెండ్స్ చూశారు కదా, కంప్లీట్గా రిపేర్ ప్రాసెస్ అనేది స్టెప్ బై స్టెప్ నేను ఓపెన్ చేసిన దగ్గర నుంచి మనకి ప్రాబ్లం ఫైండ్ అవుట్ చేసి సొల్యూషన్ ఏ విధంగా చేయాలి ఏంటి అనేది. ఓకేనా, మనం ఈ విధంగా రెడీ అయిపోయిన యాంప్లిఫైర్ని మళ్ళీ యథావిధిగా బిగించేసి కస్టమర్కి డెలివరీ చేసేవచ్చు ఫ్రెండ్స్. ప్రాబ్లం అయితే ఏముండదు. ఓకేనా, సో ఫ్రెండ్స్ ఇక్కడ నేను ఇంకొక చిన్న పాయింట్ అనేది చెప్తాను మీకు. నేను దానికోసం ముందుగా యాంప్లిఫైర్ అనేది ఆఫ్ చేసేసి ఇక్కడ ఈ బోర్డు ఉంటుంది కదా, మనం ఇందాక ట్రాన్సిస్టర్ రిప్లేస్ చేసిన బోర్డులో ఇక్కడ మీరు చూసుకుంటున్నట్లయితే మనకి ఇక్కడ ఒక ఐసీ అనేది కనిపిస్తుంది. చూస్తున్నారు కదా, ఇక్కడ నేను చూపిస్తున్నాను చూడండి. ఇక్కడ ఒక ఐసీ మనకి సేమ్ దీని పక్కన ట్రాన్సిస్టర్ అనేది మనం రిప్లేస్ చేయడం అయితే జరిగింది. ఓకేనా, ఈ ట్రాన్సిస్టర్ అనేది రిప్లేస్ చేసాం కదా, మనకి ఇక్కడ చూపిస్తున్నాను చూడండి. ఈ ట్రాన్సిస్టర్ అనేది మనం రిప్లేస్ అయితే చేయడం జరిగింది. అయితే సేమ్ అదే లెగ్కి ఐసీ అనేది కనెక్ట్ అయి ఉంటుంది. కొన్ని కేసెస్లో అప్పటికే ఆడియో రానప్పుడు ఐసీ అనేది చేంజ్ చేసుకోవాల్సి ఉంటుంది. ఇదేంటి అని అంటే మనకి ఇక్కడ 2 జోన్లకి ఇన్పుట్ అనేది ఇస్తుంది. ఇక్కడ నుంచి మనకి ప్రియాంప్ బోర్డ్ దగ్గర నుంచి మనకి ఇక్కడ ఇది కంట్రోల్ చేస్తాం కదా మన స్టీరియో మోనో, ఇక్కడ నుంచి అవుట్పుట్ అనేది ఈ 2 జోన్లకు అయితే వస్తుంది. అప్పటికి రాకపోతే ఐసీ అనేది చేంజ్ చేసుకున్నట్లయితే సరిపోతుంది. ఓకేనా, సో ఇది ఫ్రెండ్స్ ఈరోజు వీడియో అనేది నచ్చినట్లయితే లైక్ చేసి సపోర్ట్ చేస్తూ ఉండండి. థ్యాంక్ యూ ఫర్ వాచింగ్.